హాయ్ వ్యూవర్స్, ఇలాంటి ఎన్నో మంచి హెల్త్ టిప్స్ కోసం వెంటనే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. గురక ఈ పదం తెలియని వారుండరు. మనలో చాలామంది గురక పెడతారు. ఇది పెట్టేవారికి ఎలా ఉంటుందో తెలియదు కానీ పక్కన ఉన్న వారికి మాత్రం టార్చరే. వారితో కలిసి నిద్రించేవారు ఇక నిద్రలేని రాత్రులు గడపాల్సిందే. అసలు గురక ఖచ్చితంగా ఈ కారణంతోనే వస్తుందని చెప్పలేం, కానీ గురక రావడానికి కొన్ని కారణాలు మాత్రం ఉన్నాయి. ఇంతకీ ఇది ఎందుకు వస్తుందో, దాని కారణాలు ఏమిటో, నివారణకు ఏం చేయాలో ఓసారి తెలుసుకుందాం. నిద్రపోయే సమయంలో ముక్కు గొంతు ద్వారా గాలి సరిగ్గా ఆడకపోవడం వల్ల ఆ చుట్టుపక్కల కణాలు వైబ్రేట్ అవుతాయి. ఫలితంగా వచ్చే శబ్దాన్నే మనం గురక అంటాం. ఇది ఎక్కువ రావడానికి గల కారణాలు బరువు ఎక్కువగా ఉండడం, ఆల్కహాల్ అలవాటు ఉండడం, పొగ తాగే అలవాటు ఉండడం. గురక తగ్గేందుకు ఇలా చేయాలి. ఓ స్పూన్ ఆలివ్ ఆయిల్, అర టీ స్పూన్ తేనె తీసుకొని నిద్రపోవడానికి అరగంట ముందు త్రాగాలి. ఇలా క్రమం తప్పకుండా చేస్తూ పోతే గురక తగ్గిపోతుంది. గురక శాశ్వతంగా సంపూర్ణంగా పోవాలంటే ఇలా చేయాలి. బరువు ఎక్కువ ఉన్నవారు వ్యాయామం చేయాలి. మద్యం, సిగరెట్ అలవాట్లకు దూరంగా ఉండాలి. ఒకవేళ మానలేకపోతే సాధ్యమైన మేరకు తగ్గించుకోవాలి. అలాగే నిద్రపోయేటప్పుడు వెళ్ళకిలా కాకుండా పక్కకు తిరిగి పడుకోవడం చాలా మంచిది. ఇలా పడుకుంటే గురక రాదు. ఈ వీడియో మీకు నచ్చినట్లయితే మరిన్ని వీడియోల కోసం నా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి.